기침이 2주 이상? 폐렴 신호일 수 있습니다. 부산에 사는 70세 박순자 씨. 가벼운 감기라 생각했지만 2주 넘게 기침이 계속돼 병원에 갔습니다. 결과는 폐렴 초기였습니다. 왜 이렇게 된 걸까요? 화면을 2번 누르면 정보가 나옵니다. 환절기에는 면역력이 떨어지면서 단순 감기가 폐렴으로 악화되기 쉽습니다. 특히 65세 이상 시니어는 폐렴균에 취약하죠. 기침이 2주 이상 지속되면 반드시 흉부 엑스레이 검사를 받으세요. 수분 섭취, 실내 습도 유지, 무리한 외출 자제도 중요합니다. 건강은 방심하는 순간 무너집니다. 좋아요와 구독으로 건강을 지켜주세요.